There was once a day that I would pray for you. I'd go and misbehave just so you'd notice too. Sneaking looks up and down from across the room. And damn, what a hell of a view. I feel good, you look great, I like you. Hi guys, welcome back to Suresh, Yadav the bike followers. అందరూ ఎలా ఉన్నారు? హైప్ అందరూ బాగుండాలని కోరుకుంటున్నాను. గుడ్ మార్నింగ్ ఫ్రమ్ అనంతపూర్. ఈ రోజు వచ్చేసి ఇంపార్టెంట్ అయిన రోజు. ఈ రోజు వచ్చేసి దసరా అంటే విజయదశమి. ఈరోజు విజయదశమి రోజు, పండుగ రోజున మనం కార్ డెలివరీ తీసుకోవడానికి వెళ్తున్నాము. అలాగే మన యూట్యూబ్ ఫ్యామిలీకి, మన వ్యూవర్స్కి అందరికీ దసరా శుభాకాంక్షలు. ఇప్పుడు వచ్చేసి మనము కార్ తీసుకోవడానికి వెళ్తున్న ప్లేస్ వచ్చేసి అనంతపూర్లో ఉన్న టాటా షోరూంలో మనం కొత్త కార్ తీసుకుంటున్నాము. ఆ కారు ఏందనేది మీకు ఈ షోరూంలోనే చూపిస్తా. ఇంకా లేట్ చేయకోకుండా మనం గోప్రో వ్యూలోకి వెళ్దాం. మన టైగర్ చూడండి, దసరా ముస్తాబ్ ఎట్లా ఉందో. మేమైతే నిన్న పూజ చేయలేదు. ఈరోజు పండగ, ఆయుధాల పూజ అంతా ఒకటే రోజు చేసినాము. ఈరోజు పూజ జరిగింది మన టైగర్కి. ఇప్పుడు వచ్చేసి మనము ఎక్కడికి వెళ్ళాలంటే ఫస్ట్ బేకరీకి వెళ్ళాలి. కేక్ తీసుకొని రమ్మని చెప్పినారు. కేక్ తీసుకొని ఇంకా మాట్లాడుతూ పోదాం. మనమైతే బేకరీ దగ్గరకు వచ్చేసినాం. ఇప్పుడు వెళ్ళి మనం వచ్చేసి కేక్ తీసుకుందాం. అన్నా, ఈ కేక్ ఇవ్వా, ఎల్లో దానిపైన కంగ్రాట్స్ అని రావా. ఇప్పుడైతే మన కార్ డెలివరీకి కేక్ కూడా రెడీ, మన టైగర్ కూడా రెడీ. ఇప్పుడు వచ్చేసి టాటా షోరూమ్ వచ్చేసి ఎక్కడుందంటే నేషనల్ హైవే 44 పక్కన సాక్షి ఆఫీస్ ఎదురుగా ఉంటుంది టాటా షోరూమ్. ఆ టాటా షోరూమ్కే ఇప్పుడు మన కారుని తీసుకోవడానికి వెళ్తున్నది. మనమైతే ఫైనల్లీ షోరూమ్ దగ్గర కూడా రీచ్ అయిపోయినాం. మీకు ఎదురుగా కనపడుతుంది కదా, అది వచ్చేసి సాక్షి ఆఫీసు. అలాగే మన వెహికల్ బయట ఉందా. కార్ అయితే మొత్తానికి డెలివరీ చేసుకున్నాం. కార్ అయితే నేను కొనలేదు. మనోడు వచ్చేసి, కార్ ఓనర్ వచ్చేసి వాడు వచ్చేసి నా తమ్ముడు, వాడే కార్ తీసుకునేది. నేనైతే ఓనర్ కాదు, ఓనర్ వచ్చేసి కార్ ఓనర్ వచ్చేసి ఇతను వచ్చేసి నా తమ్ముడే. ఇతడు వచ్చేసి ఇప్పుడు ప్రజెంట్ ఈ కార్ తీసుకున్నాడు. ఇది వచ్చేసి టాటా నెక్సాన్. ఇదే ఎన్ని రోజుల కింద బుక్ చేశారు? 15 డేస్ తర్వాత ఇది డెలివరీ అయింది. ఇప్పుడు వచ్చేసి ప్రజెంట్ అనంతపూర్ షోరూంలోని టాటా షోరూంలో వచ్చేసి దీన్ని డెలివరీ తీసేసుకున్నాము. ఇంకా ఈ మొత్తానికి అయితే మన డెలివరీ వీడియో అయితే అయిపోయింది. ఇంకా కార్ వచ్చేసి బయటికి వెళ్ళేటప్పుడు తీసేసుకున్నాం. There was
once a day that I would pray for you. I'd go and misbehave just so you'd notice too. Sneaking looks up and down from across the room. And damn, what a hell of a view. I feel good, you look great, I like you, I can't wait. A first time, a first date, you're so fine, I'm so late. You sip wine, I drink straight, don't waste time to my place. I feel my heart erase, so catch me if I fall. మనమైతే కార్ డెలివరీ తీసేసుకొని ఇప్పుడు పూజకి వెళ్ళింది కారు. ఇంకా పూజ దగ్గర కలుసుకుందాం మనము. మొత్తానికైతే అది 20 lakhs అన్నాడు. మీకు ప్రాపర్ ఇన్ఫర్మేషన్ వచ్చేసి మన రవిని అడిగి, అంటే నా తమ్ముడు ఉన్నాడు కదా రవి, అతన్ని అడిగి తెలుసుకుందాము ఎంత పడింది అనేది ఆ కారు. ఈ టాటా నెక్సాన్ కార్ తీసుకున్నాం కదా, ఇది వచ్చేసి పెట్రోల్ వేరియంట్. పెట్రోల్ వేరియంట్లో స్టార్టింగ్ వచ్చేసి 9 lakhs నుంచి స్టార్ట్ అవుతుంది. టాప్ వేరియంట్ వచ్చేసి 19 lakh వరకు ఉంటుంది. అలాగే మేము ఇది పెట్రోల్ వేరియంట్లో తీసుకున్నాము. మేము తీసుకునేది మాన్యువల్. దీనికైతే మాన్యువల్లో వచ్చేసి గేర్ రాడ్ ఉంటుంది. ఆటోమేటిక్ గేర్ అయితే మేము తీసుకోలేదు. ఆటోమేటిక్ గేర్లో దమ్ము ఉండదు, మాన్యువల్ అయితేనే గ్రిప్ ఉంటుంది మిట్టలు ఎక్కడానికి కానీ దానికి కానీ. అందుకే మేము ఈ కార్ తీసుకున్నాము. అలాగే డీజిల్ వేరియంట్లో వచ్చేసి ఈ కార్ వచ్చేసి 10 lakhs నుంచి స్టార్ట్ అవుతుంది. అలాగే టాప్ వేరియంట్ వచ్చేసి 20 lakh వరకు ఉంటుంది. నాకు టాటా నెక్సాన్లో నేను గూగుల్లో చూసిన విధంగా అయితే 108 మోడల్స్ ఉన్నాయంట వేరియంట్స్. నాకైతే ఫీజులు ఎగిరిపోయినాయి అది చూస్తేనే. మాకు ఈ కార్ వచ్చేసి 14 lakhs పడింది అప్రాక్సిమేట్లీగా. మీకు ఎదురుగా కనపడుతుంది కదా టెంపుల్. ఈ టెంపుల్ వచ్చేసి వినాయక్ ఉంది. ఈ టెంపుల్లోనే మన కారుకి పూజ అయిపోయింది. ఇంకా రిటర్న్ ఇంటికి బయలుదేరుతున్నా. అలాగే ఈ వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సీ యూ నెక్స్ట్ బ్లాగ్.